हेलो व्यूवर्स, वेलकम बैक टू अनसूय फैशन्स। वीडियो वच्चेसी डिजाइनर सारीस पेड़ुतुन्नानंडी। इदि वच्चेसी जॉर्जेट क्लॉथ वस्तुंदन्नमाट। चाला स्मूथ गा उंटुंदी, कोंचेम शाइनिंग गा कूडा अनिपिस्तुंदंडी। जॉर्जेट क्लॉथ अंडी, चाला बागुंदी क्लॉथ। फोटो पिक चूडंडी, सेम अलागे वस्तुंदी। नेनु ओकटि ओपन चेसि चूपिस्तानंडी। इदच्चेसि सारी नंबर वन अंडी, सारी नंबर वन अंडी। चाला स्मूथ गा कूडा कावुंदी। ई जॉर्जेट मीद चूडंडी, बॉर्डर इला वस्तुंदन्नमाट। ओके, किंद पैन, किंद वच्चेसि पेद्द बॉर्डर वस्तुंदी, पैन वच्चेसि चिन्न बॉर्डर वस्तुंदंडी। सारी मोत्तं इला गोल्ड प्रिंट वस्तुंदंडी, गोल्ड तोटी येनुगु वस्तुंदन्नमाट। येनुगेना, ओके चूडंडी, गोल्ड तोटी वस्तुंदी। कोंचेम क्लियर गा देखिंचु, सारी नंबर वन अंडी। ओकटी ओपन चेस्तानु। इदी वच्चेसी ब्लौज अंडी। इदी पट्टु क्लाथ इच्चाडु, ब्लौज क्लाथ चाला बागुंदंडी। इदी लिनिन पट्टु, चाला बागुंदी ब्लौज क्लाथ। देंचो, इदी डबल षेड लागा उंदी क्लाथ। इदी एनुगु बोम्म वच्चेसी हैंड्स कि वस्तुंदन्नमाट। रेंडु इच्चाडु, रेंडु हैंड्स कि रेंडु इच्चाडु। ओके, सारी मొత్తం ఇలా వస్తుందన్నమాట। ओके, బ్లౌజ్ ఏనుకు మాత్రం మిర్రర్ అలా ఇచ్చాడు। సారీ మొత్తం ఇలా ఏనుగు డిజైన్ తో వస్తుంది। జార్జెట్ క్లాత్ అండి, చాలా బాగుంది। ఇది వాషబుల్ అండి, ఇది పవిట్ అన్నమాట। ఓకే, ఇది బ్లౌజ్ వచ్చేసి ఏనుగు బొమ్మలు వస్తాయన్నమాట రెండు చేతులకి। ఒకసారి చూపిస్తాను చూడండి, ఇది మొత్తం ఇది రెండు హ్యాండ్స్ కి వస్తుంది, రెండు వచ్చాయి చూడండి, మొత్తం మిర్రర్ తో వస్తుందన్నమాట। చాలా బాగుందండి ఈ మిర్రర్ తో ఏనుగు హ్యాండ్స్। సారీ నెంబర్ 1 అండి, దీని కాస్ట్ వచ్చేసి 700 ప్లస్ షిప్పింగ్ అండి, 700 ప్లస్ షిప్పింగ్ అండి। नेक्स्ट वच्चेसी नंबर 2 अंडी, अंदुलो कलर्स अंडी चूडंडी। नंबर 2 अंडी, येलो कलर अंडी, अंटे इदी गडपच्च अंड पिंक। बॉर्डर कलर मीकु ब्लौज वस्तुंदन्नमाट कांट्रास्ट लो। नेक्स्ट वच्चेसी नंबर 3 अंडी चूडंडी, पिंक अंडी, पिंक अंडी। इदी वस्तुंदा करेक्ट गा, ई ब्लू वस्तुंदा? ओके, इदी इदोक ब्लू अंडी, थिक ब्लू ला वस्तुंदी। नंबर 3 अंडी चूडंडी, चाला बागुंदी कलर चूडंडी, पिंक कांबिनेशन ला। नेक्स्ट वच्चेसी नंबर 4 अंडी, 700 प्लस शिपिंग अंडी। नेक्स्ट वच्चेसी नंबर 4 अंडी, बॉर्डर मात्रं चाला बागुंदंडी, जॉर्जेट क्लॉथ अंडी। नंबर 4 अंडी, मिर्ची रेड अंड चिल्लक पच्च ग्रीन, पैरेट ग्रीन। नेक्स्ट वच्चेसी नंबर 5 अंडी, नंबर 5 अंडी चूडंडी, इदि वस्तुंदा करेक्ट गा? टिक वस्तुंदा, एला वस्तुंदी? ओके, इदि यमराल पच्च कलर अंडी, मीकु ब्लू लो वस्तुंदी। यमराल पच्चकि मिर्ची रेड बॉर्डर वस्तुंदन्नमाट। नंबर 5 अंडी, 700 प्लस शिपिंग अंडी। नेक्स्ट वच्चेसी नंबर 6 अंडी, इदि ओक ब्लू अंडी, डिफरेंट करेक्ट गा वस्तुंदा कलर? ओके, ओके करेक्ट। इदोक ब्लू अंडी, ब्लू की किंद बॉर्डर वच्चेसी मेंती कलर वस्तुंदन्नमाट चूडंडी, चाला बागुंदी। नंबर 6 अंडी, 700 प्लस शिपिंग अंडी। नेक्स्ट वच्चेसी नंबर 7 अंडी, इदी ब्रासो सारी अंडी, चाला बागुंटुंदी। క్లాత్ మాత్రం సూపర్ గా ఉంటుందండి। ఇది weight వచ్చేసి అంతే 300 గ్రాములు ఉంటుందన్నమాట, 1/2 కిలో కూడా ఉంటుందా లేదా అన్నట్టుగా ఉంది। సారీ మొత్తం ఇలాగే వస్తుందండి। ఒకటి ఓపెన్ చేస్తాను, ఇది బ్రాసో సారీ అండి చూడండి, ఆలో డిజైన్ వస్తుంది। క్లాత్ వచ్చేసి కొంచెం ట్రషింగ్ లా అనిపిస్తుందండి చూడండి। ఓకేనా, ఇలా కిందపైన ఇలా బోర్డర్ వస్తుంది చూడండి,
ఇలా బోర్డర్ వస్తుందండి. ఇది వచ్చేసి బ్లౌజ్ అండి. ఇది బ్లౌజ్ అన్నమాట, అంటే బోర్డర్ కలర్ కాంట్రాస్ట్ లో బ్లౌజ్. ఈ బ్లూ వచ్చేసి పవిట. ఓకే, దీని కాస్ట్ వచ్చేసి 650 ప్లస్ షిప్పింగ్ అండి. 650 ప్లస్ షిప్పింగ్ అండి. నెక్స్ట్ వచ్చేసి నెంబర్ 8 అండి. చూడండి సేమ్ డిజైన్ అండి, ఇప్పుడు ఓపెన్ చేశాను కదా అలాగే వస్తుందన్నమాట. ఇది కింద బార్డర్ అండి, ఇది పైన బార్డర్, ఆల్ అవుట్ డిజైన్. ఇదే బ్లౌజ్ వస్తుందన్నమాట మీకు. కొంచెం శారీ ట్రషింగ్ లాగా కొంచెం ముడతలు ముడతలుగా వస్తుందండి. చాలా వెయిట్లెస్ అండి శారీ, చాలా చాలా వెయిట్లెస్, అర కిలో కూడా తగ్గొచ్చు. నెంబర్ 8 అండి, 650 ప్లస్ షిప్పింగ్ అండి. నెక్స్ట్ వచ్చేసి నెంబర్ 9 అండి, చాలా మంచి డిఫరెంట్గా ఉందండి డిజైను. నెంబర్ 9 అండి, ఇవి నిన్న కొంచెం కొంచెం శాంపిల్ వచ్చాయండి, వాటిల్లో ఆ సెట్లో ఆ రెండు మిగిలినవి, ఈ సెట్లో అయితే ఇది ఒకటే మిగిలింది. షాపులో అయిపోయాయండి రాగానే, కొంచెమే ఉన్నాయి పెడుతున్నాను. ఇది శారీ అండి ఓవరాల్గా. కింద బార్డర్ చూడండి, బార్డర్ చూపించినాను, కింద అలా బిగ్ బార్డర్ వస్తుందండి. పైన శారీ వచ్చరికి ఇలా డిజైన్ వస్తుందన్నమాట, చాలా డిఫరెంట్గా ఉంటుంది డిజైను. ఓకే, దీన్ని జాకెట్ వచ్చేసి ఇలా వస్తుందన్నమాట ప్లెయిన్. ఓకే, 650 ప్లస్ షిప్పింగ్ అండి. నెక్స్ట్ వచ్చేసి నెంబర్ 10 అండి, నెక్స్ట్ వచ్చేసి నెంబర్ 10 అండి. చూడండి ఇది శారీ మొత్తం ఇంతే వస్తుందండి, ఆల్ ఓవర్ డిజైను. శారీ మొత్తం ఇలాగే వస్తుంది, ఆల్ ఓవర్ డిజైను. ఓకే చూడండి బార్డర్ చూడండి, కింద వచ్చేసి ఇలా బిగ్ బార్డర్ వస్తుంది, పైన వచ్చేసి చిన్న బార్డర్ వస్తుంది అన్నమాట. క్లాత్ మాత్రం సూపర్గా ఉందండి, చాలా బాగుంది, చాలా స్మూత్గా ఉంది, చాలా వెయిట్లెస్గా ఉంది, చాలా బాగుందండి. దీనికి బ్లౌజ్ వచ్చేసి ఓకే కాంట్రాస్ట్లోనే వచ్చిందండి. చూడండి బార్డర్ కలర్లో జాకెట్ వచ్చిందన్నమాట. నెంబర్ 10 అండి. నెక్స్ట్ వచ్చేసి నెంబర్ 11 అండి, నెంబర్ 11 అండి. ఫోటో చూడండి పిక్కు. నెంబర్ 11 అండి, చూడండి నావీ బ్లూ, సారీ రాయల్ బ్లూ. శారీ మొత్తం ఇలాగే వస్తుందన్నమాట. ఓకే, దీని బ్లౌజ్ వచ్చేసి ఈ కలర్ బ్లూనే ఇచ్చాడు అనమాట, కాంట్రాస్ట్లో కాకుండా ఇలాగే ఇచ్చాడు బ్లూ. 650 ప్లస్ షిప్పింగ్ అండి. ఇది వచ్చేసి శారీ నెంబర్ 11 అండి. నెక్స్ట్ వచ్చేసి నెంబర్ 12 అండి. ఈ శారీ నేను ఓపెన్ చేసి చూపించానండి, 9 నెంబర్ ఏమో వచ్చింది అనుకుంటాను. నెంబర్ 12 అండి, చూడండి బిగ్ బార్డర్ వస్తుంది, పైన వచ్చేసరికి ఇలా డిజైన్ వస్తుంది అన్నమాట. ఓకే, దీని బ్లౌజ్ వచ్చేసి గ్రీనే ఇచ్చాడు, శారీ కలర్ ఇచ్చాడు అనమాట, శారీ కలర్ ఇచ్చాడు. శారీ వచ్చేసి ఓవరాల్గా ఇలా ఉంటుందన్నమాట, చూడండి చాలా బాగుంటుంది. 650 ప్లస్ షిప్పింగ్ అండి, 650 రూపాయలు ప్లస్ షిప్పింగ్ అండి. నా ఛానల్ చూసే ప్రతి ఒక్కరూ లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం నా ఛానల్ చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి.